핸드크림이야? 어. 맞죠? 이거 프랑스어라 스프레드? 무슨 맛이야? 그거 모양이 어때? 체스너트. 체스너트? 방지 방지. 체스너트 완전 좋아. 우리 커피 좋아하니까 손잡이 없으니까. 여기 쫙 해봐. 아이고 아이고. 나는 여기 거 내가 커피를 안 먹어서 몰랐는데. 됐다. 너 커피 안 마시지? 난 안 먹어서 모르는데 여기가 맛있대. 이렇게 튀면 땡큐. 안 그래도 그렇게 좋아하는데. 아 진짜? 거기 나와. 못 봤는데 안 팔아. 이거 맛있댔어. 우리 그냥 들어. 맞아. 이거 이게 2024년 이거 2020. 아니 다음 달이면